তো ভাই কিরণ, দেখলাই তো টাওয়ার ব্রিজ, ঘুরাইয়া দেখাইলাম, আরো কতটা দেখাইমুনে সামনে দি, আরো আছে অনেক জাগা ঘুরাইবার লাগি। পয়লা দেশ থাকি আইছো, আর সুন্দর লাগছে না নি? সুন্দর লাগছে, তবে একটা জিনিস ভালা অইলো নে, অনো একটা এয়ারপোর্ট অইলে তো আরো ভালা অইলো নে, লামিয়াও ফটো তুলা গেলো নে ব্রিজো। মানে তুমি কইতে চাইরায় যে অনো একটা এয়ারপোর্ট যদি অই যিত, ওখান থাকি লামিয়াও ব্রিজে ফটো তুলিতে পারলাম, মানে এয়ারপোর্ট নি করা যায় ওখানে। করা যায়। ঠিক আছে, কামিল চিনরায় নি? জি। একটু হে তো বহুতটা বহুতরে দিল আর বহুতটা বহুত জাগাত বানাইলো, তার লগে মাতিয়া দেখমুনে, ওখানে একটা এয়ারপোর্টর ব্যবস্থা করায়। আচ্ছা, দেখি, চলো। আচ্ছা, চলো। আমি কামিল, ও যে কইছিলাম। হ্যাঁ, কামিল, কিতা অবস্থা? কিতা অবস্থা? ভালা নি বা? ভাই আইছইন বাংলাদেশো নয়া, একটু তাইনরে আইছি এরিয়া ঘুরে দেখাইবার লাগি। ও, তে তো ভালা অইছে, ভালা অইছে রে ভাই। ইখান তো দেখার জাগা রে ভাই, শান্তির জাগা। ও তো শুনি ভাই অনো বইয়া না, সব সময় অনো বাতাস খায়। ওই, ঠিক আছে। এখন কামিল ভাইর একটা আর্জি, তাইন টাওয়ার ব্রিজ ঘুরিয়া অনেক বাঙালি দেখছইন, আর ইন্ডিয়ান বিশেষ করি অনেক মানুষ দেখছইন যারা নয়া দেশ থাকি আইছইন, আইয়া অনো ধরিল কালকে বা 2 দিন আগে দেশ থাকি আইছইন, আইয়া ব্রিজে ফটো তুললো। তো তাইনর মাইন্ডো আখতা আইলো যে ভাই, ইখানো যদি একটা এয়ারপোর্ট করি দিত, তো বাংলাদেশ থাকি অনো এয়ারপোর্ট করিয়া, এয়ারপোর্টো আইয়া, এয়ারপোর্ট থাকি লামিয়াও টাওয়ার ব্রিজে ফটো একটা তুলিলানে, এর বাদে গেলানে বাসাত। এখন আমি কইলাম এয়ারপোর্টর ব্যাপারে তো কামিলর লগে না মাতলে কুনু বিষয় বুঝা যাইতো না। ও ভাইয়া কইলাম। এয়ারপোর্ট একটা বিষয় অইলো নি কেন? ও যে খালি জাগা দেখা নি কেন? হয়, হয়। অনো এয়ারপোর্ট বানাইলে বুঝছো নি বা? আমরা তো অসুবিধা কিতা? না, ওখানো চিন্তা ভাবনা করছি যে ওখানটা তো মনে হয় আমরা তো অসুবিধা অইলে আইয়াও লামলাম, লামিয়াও দেখি দিলাম। আরে ভাই, যাওয়া লাগলো না কোনো। কতটা বানাইলাম রে ভাই লন্ডন। এক এয়ারপোর্ট অইছে বাকি, অনো টাওয়ার ব্রিজর কান্দাত। হয়, হয়। যাই হোক, বানাইলাম সামনে একটা। এখন বুঝছইন তাইন, তাইন ওখান বুঝাইতা চাইরা যে বাংলাদেশ থাকি আইয়াও টাওয়ার ব্রিজো আওয়া লাগে, নাইলে লন্ডন আওয়া অয় না। আওয়া না। তো তাইন ও কথা বুঝাইরা, ওখান দি বুঝাইতা চাইরা যে অনো একটা এয়ারপোর্ট অইছে, তো এয়ারপোর্ট থাকি লামিয়াও লগে লগে টাওয়ার ব্রিজে ফটো একটা তুলিয়া পরে বাসাত গেলানে। ভাই সাহেব, তুমরার বিষয় আমি বুঝিলিছি, তুমরার পয়েন্ট আমি বুঝতাম পারছি। কেনে ইখানো আইয়াও সেলফি একটা মারে, হয়, হয়। ভাইরা কয় স্বপ্ন tower bridge. Tower bridge. হ্যাঁ? স্বপ্নের লন্ডন। স্বপ্নের লন্ডন। আর ইতা ইতার দরকার নাই, অনো ডাইরেক্ট এয়ারপোর্ট দিমু, লাম্বা লামিয়াও। তুমি স্বপ্নে টাওয়ার ব্রিজ, স্বপ্নের লন্ডন তো কইলিলা। ফটো তুলিবা। আর একটা জিনিস ফাঁকেদি কইলে না, কালকে লন্ডন থাকি আজকে টাওয়ার ব্রিজে ফটো তুললাম, সেলফি তুললাম, কিছু টিকটক ভিডিও বানালাম, বাদের দিন গিয়েও যে প্লেট মাঞ্জানি লাগে, ইখান কইলে না। পান দেওয়া লাগে। ও, কথা কইন না রে বাবা, এই সবটা কইলে অসুবিধা আছে। তা কিছু জিনিস লুকাইয়া রাখো। নয়া আইছো, কাম কাজ করো, তুমি কাম করো, আর দেশো তো কথা কইও না। আজকে ফটো তুলছো না নি, কালকে ফটো ছাড়বায়, আর বিকালে যাইবার সময় রেস্টুরেন্টো গিয়া পান কষাইবে, হাতে কবজা দেওয়ার সময় বেদনা করবো, ওই সময়, "ও লন্ডন।" ও লন্ডন। ঠিক আছে। ঠিক আছে, ভেরি গুড। ভাই রে ভাই, তুমরা কইছো, তুমরার আবদার ভাইয়া রাখমু নে, সমস্যা নাই। আচ্ছা। ব্রিজ একটা অইযিবো। ব্রিজ না, ব্রিজ না, এখানে এয়ারপোর্ট এটা ওই আচ্ছা, সুন্দর এয়ারপোর্ট ভুল অইছে আমার। সব সময় খালি বাংলাদেশ থাকি লামবো খালি ফ্লাইট, আর কোনো নাই। আর কোনো নাই। তাতে দেখা অইবো নে। ওকে, তা আল্লাহ হাফিজ। ওকে। ওকে ভাই। আইছইন, বাংলাদেশ থাকি আইছইন বললা বল, আইয়া কি যেমন তা তোমার মামুর বাড়ির আবদার, এয়ারপোর্ট বেটা আইতা তোমার স্বপ্নে নি বানাইতা পারবে না এয়ারপোর্ট রে। হে? কি জাত গপ মাররায় বেটা, এয়ারপোর্ট লইতে মনে বানাইয়া, খাইয়া কাম পাইরা না বেটা। যেতা মনে কয় ওটা বেটা। আমি দিলাইছি গপ এটা কই যা, তা নয়া আইছইন কিতা বুঝবা? ঠিক আছে।